99일 16? 아빠 갑자기 응급실 가야 돼서 잠깐만 있어. 제일 심한 게 너무 어지럽고 핑글핑글 돌고 여기 식은땀 나고 식은땀이 너무 나고 울렁거리고 99일 16? 지금 다리는 재활치료 중이거든요. 예. 베리야, 아빠는 어딨냐? 아빠 또 입원했어. 베리야, 아빠 이틀 밤만 자고 올 거야. 하나 밥 좀 먹자. 우리 올라올래? 네 손? 옳지. 두 손? 빨리 줘. I got no reason to be sad. My mood is convinced me that it's bad. With every emotion that I had, but you don't. Oh my God, it's so strange how we end up being here again. I don't care as long as you. 이리 와. 무릎으로 와. 화장실 잘 갔다 왔어요? 누구냐? 누구냐? 누가 왔어, 베리야? 누구야? 저 낯선 표정. 뭔지 알겠어? 가자. 가자. 어,
지금 해도. 괜찮아? 코비? 코코비? 냄새. 에이. 베리는 코 인사 해줬어? 이리 와. Yesterday there was sun and there was rain, beauty in the mundane. And as the light startled our eyes, we let go of disguise. 움직이지 않네. 옆면에도 다 뚫어놔가지고. 오, 코비. 너무 귀엽다. 하나 더 넣어주면 더 넣어줘야 되겠다. 나 이렇게 적극적일 줄 몰랐어. 귀여워. 끝. 베리 가서 놀아보자. 이제 베리 해보자. 어떤 건지 보여줄게.